สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Official เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับลาวทีวีเนาะพี่น้องเนาะ ลาวทีวีเด้อพี่น้องเด้อ สำหรับผลมันออกเนาะพี่น้องเนาะ ผลมันออกพี่น้อง หนึ่ง ข้างล่าง 59 พี่น้องเอ้ย นี่นะ 758 เนาะ ถ้าแม่นไผไปตัดก็คงสิได้อยู่พี่น้อง แต่ว่าตัวเด่นเนี่ยบ่มาเนาะพี่น้องเนาะ หลุดเนาะ สำหรับตัวเด่นเนาะ ต้องขอโทษขออภัยเนาะพี่น้องเนาะ สำหรับลาวทีวีมื้อนี้ก็หลุดเนาะพี่น้อง ต้องขอโทษขออภัยเด้อพี่น้องเด้อ ตัวเลขก็มีเข้ามีหลุดเนาะพี่น้องเนาะ เพราะฉะนั้นก็ไปตามกันต่อเนาะพี่น้องเนาะ สำหรับลาวทีวีเนาะ งวดวันที่ 23 เด้อพี่น้องเด้อ บาดนี้ สำหรับมื้อนี้ก็หลุดเนาะ มาเบิ่งงวดวันที่ 23 นำกันบัดนี้พี่น้อง 23 มีนา 68 หวยลาวทีวีเนาะพี่น้องเนาะ นี่ สำหรับหวยลาวทีวี งวดวันที่ 23 พี่น้อง สำหรับเด่นเนาะ ออกยัง 157 บ่าวภูมิก็สิให้เด่นไปที่ 6 กับ 7 เนาะพี่น้องเนาะ นี่ ให้เด่น 6 กับ 7 เนาะ นะ นี่เด้อพี่น้อง ให้เด่น 6 กับ 7 เนาะพี่น้องเนาะ 8 6 2 ชุดสามตัวพี่น้อง 268 บ่าวภูมิมั่นใจว่ามื้ออื่นนี่ บ่ 6 กับ 8 ต้องมา มันมาเผลอๆ มาคู่กันเนาะพี่น้องเนาะ อ่ะ ก็มาจับคู่นำบ่าวภูมิเลยพี่น้อง บาดนี้ 68 69 60 บางเทื่อบ่าวภูมิเจาะให้มันก็บ่เข้าเด้อพี่น้องเด้อ สายรูดสายวิ่งก็ไปรูดไปวิ่งเอาเด้อพี่น้อง 71 72 73 นี่เนาะพี่น้อง สำหรับแนวทางเนาะ หวยลาวทีวีเนาะ งวดวันที่ 23 เนาะพี่น้องเนาะ สำหรับเด่นบ่าวภูมิให้เด่น 6 เด้อพี่น้อง นี่อ่ะ สำหรับเด่นเนาะ บ่าวภูมิให้เด่น 6 พี่น้อง ก็ระวัง 65 ไว้นำเด้อพี่น้องเด้อ นี่นะ นี่ก็เป็นเพียงแนวทางเนาะ สำหรับหวยลาวทีวีเนาะพี่น้องเนาะ งวดวันที่ 23 เนาะพี่น้องเนาะ นี่ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ ถ้าว่ามักก็ตามเนาะ บ่มักก็เลื่อนผ่านเด้อพี่น้องเด้อ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเนาะพี่น้อง ไอ้ส่วนที่ชุดสามตัวนี่ก็อย่าลืมไปตัดเล่นเด้อพี่น้องเด้อ นี่ 26 28 เนาะ อ่ะ นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ ถามว่าชุดวินมีบ่เนาะ บ่าวภูมิก็อยากให้อยู่พี่น้อง ชุดวินก็ย้าน FC สับสนเนาะพี่น้องเนาะ สำหรับชุดวินเนี่ยบ่าวภูมิสิลงให้เบิ่งเนาะ แล้วแต่ว่าไผสิเอาเนาะพี่น้องเนาะ ไผมักก็เอาเนาะ สำหรับชุดวินเนาะ ชุดวินก็คือตัวนี้แหละพี่น้องนี่ 7012 นี่เนาะ นี่ตรงกับเลขตัวเด่นนี่แหละเนาะพี่น้องเนาะ ชุดวินก็ได้ นี่ อ่ะ นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ สำหรับชุดวินก็ตรงกับตัวเด่นเนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์ กดให้กำลังใจบ่าวภูมินี่เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สบายดีเนาะพี่น้องเนาะ เดี๋ยวจะมาพ้อกันคลิปหน้าพี่น้อง สบายดีครับ